بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. السلام عليكم ورحمة الله وبركاته. އަދި ލުޤްމާނުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ދެއްވި ނަޞޭޙަތުގެ ވާހަކައިގެ ތެރެއިން އެންމެ ފުރަތަމަ ވަޞިއްޔަތަކަށް ބަޔާންކުރައްވާފަ މިވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމާ ގުޅޭގޮތުން ނުވަތަ ﷲ އަށް ޝަރީކު ކުރުމުގެ ނުބައިކަމާ ބެހޭގޮތުން ބަޔާންކުރައްވާފަވާ ހިނދުގަ، އަޅުގަނޑުމެން ވިސްނާލަންވީ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދީނެއްގެ ގޮތުގަ އިސްލާމް ދީން ކަނޑައެޅުއްވި ހިސާބުން ފެށިގެން، އިސްލާމް ދީނަކީ އަޅުގަނޑުމެން އުޅެންވާ ދީންކަމުގަ މިވަނީ ބަޔާންކުރައްވާފަ. އެހެމަ، އިސްލާމް ދީނަށް ވަނުމަށް ފަހުގަ މި ދީނުން މީހަކު ބޭރުވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ނުވަތަ މި ދީނުގެ ކަމަކަށް ފުށުއަރާ ކަމެއް، ނުވަތަ ދީނާ ދެކޮޅަށް ކަމެއް ކޮށްފި ކަމުގަ ވަނީ ނަމަ، އެ މީހަކާ މެދު ހަގީގަތުގަ ދީނުގަ އެބަވޭ ކަންތައްތަކެއް ބަޔާން ކުރައްވާފަ. މީގެ ތެރެއިން ޝަރީކު ކުރުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފަ މިވަނީ އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ ހިމެނޭ ފާފައެއްގެ ގޮތުގަ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އޯގާވަންތަ ރަސްކަލާނގެ. އެހެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާވަންތަކަމުން އެކަލާނގެ އަޅުގަނޑުމެންނަށް އެބަ ދެއްވާ މި ދުނިޔޭގަ އުޅުމުގެ ފުރުޞަތު. މާނަޔަކީ، ހުޅަނގު ފަރާތުން އިރުއެރުމާ ހަމަޔަށްވެސް ތައުބާގެ ދޮރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އަޅުތަކުންގެ މައްޗަށް ފުރުޞަތު ހުޅުވާ ދެއްވާފަ. އަޅުގަނޑުމެންނަށް ނޭނގޭ ކަމަކީ، އަޅުގަނޑުމެންގެ ފުރާނަ ހަށިގަނޑާ ވަކިވެގެން ދާނީ ކޮން އިރަކުކަން. އެ ވަގުތެއް އެއީ އަޅުގަނޑުމެންނަކަށް އިނގޭ ވަގުތެއް ނޫން. އެހެމަ އެވަގުތު އައުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ނަފްސަށް ގެންނަންޖެހޭ ބަދަލު ގެނެސް، އެ ބަދަލުތަކާމެދު އަޅުގަނޑުމެން ވިސްނާ، އެ ބަދަލު އެ ރަނގަޅު ބަދަލެއް ކަމުގަ ހަދާ އެގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތްކުރުމަކީ އެއީ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަމެއް. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މުސްލިމެއްގެ ގޮތުގަ ވެ ހުރެފަ، އެ އިސްލާމް ދީން ދޫކުރުމަށް ފަހުގަ، އެހެން ފިކުރު، އެހެން ޢަޤީދާއެއްގެ ތެރެއަށް އޭނަ ގޮސްފި ކަމުގަ ވަނީ ނަމަ، ނުވަތަ އިސްލާމް ދީނާ ފުށުއަރާ ޢަޤީދާއެއްގެ ތެރެއަށް މީހާ ގޮސްފި ކަމުގަ ވަނީ ނަމަ، އެ މީހަކަށް މި ދެވެނީ މުރުތައްދުވެފަ ހުރި މީހެއްގެ ލަޤަބު. އާދެ، އެމީހަކަށް އިސްލާމީ އުޞޫލުތަކަށް ބަލާއިރުގަ މި އޮންނަނީ ނަޞޭޙަތްތެރިވުމުގެ ފުރުޞަތު. ނަޞޭޙަތްތެރިވުމަށް ފަހުގަ އޭނަ އެނބުރި ދީނަށް ރުޖޫޢަވުމަށް ފުރުޞަތު އެބަ ހުޅުވާލެވޭ. އެ ފުރުޞަތު ހުޅުވާލުމަށް ފަހުގަވެސް އެކަން ނުކޮށްފި ކަމުގަ ވަނީ ނަމަ، އެހިސާބުން އޭނަގެ މައްޗަށް އިސްލާމީ ޝަރީޢަތުގަ ޙައްދެއް ކަނޑައަޅުއްވާފަ އެބަވޭ. ބައެއްފަހަރު އަޅުގަނޑުމެން ހިތަށް އަރާފާނެ، މި ދުނިޔެމަތިން ތިމަންނައަށް ހަމަ ދުނިޔޭގަ ތިމަންނައަށް އެބަ އުޅެވޭ، ތިމަންނަ ދީނުން ބޭރުވެގެން އުޅުނު ކަމުގަސް ތިމަންނަ ދުނިޔޭގަ އެބަ އުޅެވޭ. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިންވަރުފުޅުގަ ކަނޑައަޅުއްވާފައިވާ ގޮތެއް އަޅުގަނޑުމެން އެއްވެސް އިންސާނަކަށް ނޭނގޭނެ. އެހެމަ ދީނުން މީހަކު ބޭރުވުމަށް ފަހުގަ އޭނާ އެ މުރުތައްދު ޙާލުގަ ހުރެގެން އެ ކުރާ ހުރިހާ ކަންތައްތަކަކީ އެތައް ގުނަޔަކަށް އޭގެ ފާފަ އޭނަ ބޮލުއަޅަން ޖެހޭނެ ކަމެއް. މާނަޔަކީ، އުފެދުމުގަވެސް ކާފަރެއް ގޮތުގަ ހުރި މީހެއް ނުވަތަ ﷲ އަށް ޝަރީކު ކުރުމުގަ ހުރި މީހަކާ މުސްލިމެއްގެ ގޮތުގަ ވެ ހުރެފަ، އިސްލާމް ދީން ދޫކޮށްފަ، އެހެން ދީނަކަށް ރުޖޫޢަ، އެހެން ދީނަކަށް ދިއުމާ ވަރަށް ބޮޑު ތަފާތެއް އެބަވޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލުޤްމާނުގެފާނުގެ ދަރިކަލުންނަށް ދެއްވި ނަޞޭޙަތުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވާ ހިނދުގަވެސް ބަޔާން ކުރައްވާފަ މިވަނީ މި ޝަރީކު ކުރުމުގެ ނުބައިކަމާ ބެހޭގޮތުން. އެހެމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ޢަޤީދާ ވަރުގަދަ ކުރުމަށްޓަކާ، ޢަޤީދާ ހަރުދަނާ ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކެއް ކުރަން. އެގޮތުން ބަލާ އިރުގަ އެންމެ ކުޑައިރުން ފެށިގެން ވެސް އަޅުގަނޑުމެން ވިސްނަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން ޤަބޫލު ކުރުމާ އެކު، އެއީ އަޅުގަނޑުމެންގެ ހިތުގަ ބިންވަޅު ނެގިފައިވާ އެއްޗެއް ކަމުގަ ހަދަންވީ. ހަމައެއާއެކު ދެން ބޭރު ތަންތަނުން ނުވަތަ އެހެން ދިމަދިމާލުން އަޅުގަނޑުމެންގެ ސިކުނޑިތަކާ ހިސާބަށް އެކި ދިމަދިމާލުން މި ފޯރުކޮށްދެވެމުންދާ ކަންތައްތަކަކީ ނުވަތަ ފޯރުކޮށްދޭ މެސެޖްތަކަކީ އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ އެ ވާހަކަތައް ބަލައިގަނެގެނެއް ނުވާނެ. މާނަޔަކީ ދީނާ ޚިލާފު ވާހަކަތަކެއް ގޮތުގަ، ފިކުރުތަކެއް ގޮތުގަ އަންނަ އެއްވެސް ވާހަކަޔަކީ އޭގެ ޒާތުގަ އަޅުގަނޑުމެން ބަލައިގަންނަން ޖެހޭނެ ވާހަކަތަކެއް ނޫން. މިކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ހުރިހާ އެންމެން ވެސް ތައްޔާރުވެ، މިކަމަށް ވިސްނުން ބަހައްޓައިގެން، ހުރިހާ މައިންބަފައިންނާ، ހުރިހާ ބަލަދުވެރިންނާ، ހުރިހާ އެންމެން އެއްވާނެއްގަ، އެއްގޮތެއްގަ ހިފަހައްޓައިގެން މަސައްކަތްކޮށްގެން ނޫނިއްޔާ، އަޅުގަނޑުމެންގެ މި އިސްލާމް ދީން އަންނަން ޖީލްތަކާ ހިސާބަށް އަމާނާތްތެރިކަމާއެކު ފޯރުކޮށްދެވޭކަށް ނޯންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ މަގަށް މަގު ދައްކަވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.